목도 혼자 잘 움직이네. 담비야, 우리 아빠가 트림 시켜주고 있죠. 어구 이뻐라. 동그랗게 뜬 거야 우리 애기. 아이고. 어머니한테 애기 사진 좀 보여드리지. 응, 보여드렸어. 어제 찍어보라고. 보여드렸어? 보자. 맞다. 시켜줄게. 드립 편하게 시켜줄게. 우리 애기 까꿍. 아빠가 트림 시켜주니까 편해. 응? 좋아? 담비야. 아구 이뻐라 우리 애기. 야, 트림한 거야. 소리 지른 거야. 카페 이렇게 하면 응? 너무 뒤로 제껴져 있으면 애가 힘들어해. 깝깝했어. 잘했다. 한번 들어줘야지 하는구나. 근데. 맑고 고운 소리가 나지? 코 눌리겠다 여보. 이렇게. 어이구, 너무 나왔다. 됐어. 이 꽃가옷을 입혀놓으면 뭐 이렇게 다 저토해가지고 얼룩덜룩하고. 입에 안에 씹어내. 괜찮아. 찌찌 다토하고. 담비군 안녕. 우리 담비군 안녕.